హలో అండి, చూస్తున్నారా డిజైనర్ ప్లెయిన్ శారీస్ అండి. ప్లెయిన్ శారీస్ విత్ నైస్ టెంపుల్స్ అండ్ టూ సైడ్ కూడా మనకు కంచి బార్డర్ వస్తుంది. శారీలో మీకు అవైలబుల్ ఉన్న కలర్స్ అండ్ కాంబినేషన్ మీకు చూపించడం జరుగుతుంది, మీరు ఒకసారి చూడొచ్చు. అండ్ దీంట్లో మనము ఒక శారీ పిక్ చేసుకొని మీకు ఓపెన్ చేసి చూపిస్తున్నాను, ఒకసారి చూడండి. టూ సైడ్ కూడా కంచి బార్డర్ ఉంటుంది, ఆల్ ఓవర్ శారీ ప్లెయిన్ ఉంటుంది విత్ నైస్ టెంపుల్ బార్డర్. అండ్ ఈ శారీకి డిజైనర్ పటోలా పళ్ళు అండ్ డిజైనర్ పటోలా బ్లౌజ్ ఉంటుంది. ఆల్ ఓవర్ శారీ కూడా మీరు ఒకసారి చూస్తే కనుక ప్లెయిన్ థీమ్లో చేయడం జరిగిందండి. ప్లెయిన్ శారీస్ కావాలన్న వాళ్ళకి ఇది పర్ఫెక్ట్ చాయిస్ అని చెప్పొచ్చు. మీరు ఒకసారి చూస్తే ప్లెయిన్ శారీస్ విత్ నైస్ టెంపుల్స్ అండ్ టూ సైడ్ కూడా మనకు కంచి బార్డర్ వస్తుంది. దీంట్లో స్పెషలైజేషన్ ఏంటి అంటే పళ్ళు, పటోలా పళ్ళు అండ్ పటోలా బ్లౌజ్ వస్తుందండి. ప్లెయిన్ శారీస్ కావాలనుకునే వాళ్ళు మాత్రం ఈ శారీస్ కలెక్షన్ కావాలనుకునే వాళ్ళు మీరు వాట్సాప్ చేయండి.